거기에 생각을 한번 하고 이거 저래 저거 요래 등등에 갇혀서 불안해지고 불만을 가지고 불평을 하고 있었습니다. 그러다 보니 스트레스가 배가 되는 거죠. 반갑습니다. 긍정부여 강사 투제이입니다. 오늘은 긍정의 장작 넣기 108회차 시작해보도록 하겠습니다. 오늘은 생각이 너무 많아지면 하기가 싫어집니다에 대한 얘기를 해보도록 하겠습니다. 저 또한 영상을 제작할 때 하기가 싫어질 때가 있습니다. 그때를 떠올려 보면 머릿속에 생각이 너무 많기 때문에 뭘 해야 할지 이것저것 이렇게 할까 이런 생각에 갇혀 스트레스를 받으니 그 스트레스 때문에 도피를 하고 싶다는 생각에 지치고 또 스트레스를 배로 받는 상황을 경험한 적이 있습니다. 우리는 스트레스를 받으면 우리에게 나타나는 삼형제가 있습니다. 불들이 형제라고 저는 부르는데요. 불안, 불만, 불평입니다. 그러다 보니 이 불들이에게 사로잡혀 시간만 더 지체되고 정신만, 육체만 더 지치게 되고 늦게 영상을 만들기도 했었습니다. 그렇다면 하기 싫어짐에서 벗어나는 방법은 무엇이 있을까요? 바로 그냥 하는 것입니다. 이런 얘기 들어보신 적 있을 거예요. 단순하게 살아. 생각하지 말고 행동을 해. 많이 들어보셨죠? 그게 왜 그럴까요? 제 경험을 바탕하여 말씀드리면 진짜 그냥 하면 되는 일인데 거기에 생각을 한번 하고 이거 저래 저거 요래 등등에 갇혀서 불안해지고 불만을 가지고 불평을 하고 있었습니다. 그러다 보니 스트레스가 배가 되는 거죠. 결국은 해야 할 일이고 그리고 그냥 하면 불들이 아까 얘기했던 불안, 불만, 불평의 형제가 나타날 일이 없습니다. 그럼 스트레스도 덜 받게 되겠죠. 그런데 자꾸 내가 그 일에 재는 거예요. 생각으로서 재다 보니까 그 일에 대한 스트레스를 받아 하기가 싫어지고 그리고 생각이 많아 정신적으로 지치니 몸적으로도 더 지치게 되는 것입니다. 그러니 여러분들도 생각을 너무 많이 하지 마시고 단순하게 딱 진짜 그 주어진 일에 한 가지 생각만 하시고 그 주어진 현재에만 집중을 해보시길 바라겠습니다. 저는 요 방법을 씁니다. 어떻게 하면 좋을까? 만약 주어진 일이 있다면 어떻게 하면 좋을까? 질문을 던지고 답으로 거기에 대한 행동을 하는 것입니다. 저는 원래 잠을 진짜 많이 좋아합니다. 어제도 몸적으로 좀 피곤해서 잠을 오랫동안 잤었습니다. 그러다 보니까 제가 원래 요즘 아침에 영상을 찍었는데 아침에 영상을 어제는 못 찍었었어요. 그러다 보니까 밤 늦게까지 촬영을 하게 되었었던 적이 있었는데 그때는 막 아까 얘기했던 생각에 갇혀 있었습니다. 너무 피곤한데 그러니까 더 자야지 이렇게 여러 가지 이런 생각을 했었는데 오늘은 아침에 졸리지만 이런 질문 던졌습니다. 내가 아침에 졸리지만 어떻게 하면 내가 깰 수 있을까? 라는 질문을 던지니 제 몸이 아침에 제가 자주 마시는 건강 주스를 먼저 한 잔 마시고 세수를 하는 행동을 하게끔 알려주더라고요. 그래서 건강 주스 마시고 세수를 하고 그리고 이렇게 지금 영상을 찍게 되었습니다. 그리고 또 이런 질문을 던졌습니다. 제가 오늘 저녁에 데타 레슨을 밤늦게 합니다. 그러면은 이 영상을 또 늦게 찍게 되면은 스트레스를 또 제가 받겠죠. 그래서 오늘 내 하루를 잘 보내려면 무엇을 해야 할까라는 질문에 대한 대답으로 제가 대본을 적고 지금 영상을 제작을 합니다. 그럼 오늘 제 하루가 그려지겠죠. 데타 레슨 끝나고 집에 와서 그냥 바로 쉬고 자면 되는 그런 하루로 마무리할 예정입니다. 이렇듯 제가 현재 내가 무엇을 했는지 무엇을 해야 되는지 에 대한 질문을 던져보시길 바라겠습니다. 어떻게 하면 좋을까? 이름을 부르는 것도 좋아요. 투제야, 내가 아침을 잘 보내려면 어떻게 하면 좋을까? 오케이, 행동으로 이렇게 분명히 알려줄 것입니다. 그리고 이 행동을 했던 것을 체크를 해보시는 것을 추천합니다. 어제 얘기했던 글쓰기라든지 이런 식으로 내가 오늘 주어진 단순한 질문에 행동을 했었던 결과를 한번 체크해 보시면요. 감뜨리 형제들이 나타날 것입니다. 감뜨리, 감사, 감탄, 감동. 오늘 하루 주어진 일에 잘했음에 스스로 감탄할 것이며 그러다 보니 자연스럽게 내가 오늘 너무 내 삶에 충실했구나에 대한 감동을 할 것이고 고생한 하루에 모든 시간이
감사하게 될 것입니다. 그러면 여러분들이 이 감투리 형제와 함께 살아가다 보면 좋은 데이터가 또 쌓이게 되고 내 삶을 살아가는데 큰 힘을 줄 수 있습니다. 저 또한 오늘 아까 얘기했듯이 오늘 하루 잘 보내려면 어떻게 할까라는 질문을 던지며 지금 행동으로서 대답을 했습니다. 그러다 보니 오늘 하루 벌써 지금 또 저는 감사하고 감탄하고 있지만 더 끝나고 나면 또 감탄하고 감사하고 감동할 일이 생길 것을 믿고 오늘 하루를 살아가려고 합니다. 그러니 여러분 주어진 일에 너무 많은 생각을 하지 마시고 재지 마요. 그냥 단순하게 딱 한 가지 질문만 던지시길 바라겠습니다. 어떻게 하면 좋을까? 그럼 거기에 맞는 정답을 행동으로 할 것입니다. 그러니 여러분들 오늘 제 영상을 통해서 좋은 긍정의 데이터를 쌓아 나가시길 바라겠습니다. 오늘 또 저는 좋은 방법을 여러분들에게 알려드리는 긍정부여 강사 투제이였습니다. 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 그럼 안녕.